มึงอยู่กับไผนี่คือเงียบแท้ ก็อยู่ผู้เดียวนี่ล่ะเนาะ คนโสดแหม สิให้อยู่กับไผซั่น มึงบ่ได้ออกไปไสบ่ ฮะ อีหยังเกาะ มึงบ่ได้ออกไปไสบ่ โอ้ย บ่ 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 บ่ไปดอก เปลืองเงิน น้ำมันก็แพง อยากกินหยังสิโทรสั่งเอาดอก วิธีที่ประหยัดเงินที่สุด คือนอนอยู่บ้านนี่ล่ะ บ่ต้องออกไปไส มันแม่นบ่ แม่น กูว่ามันบ่แม่นดอกโอน คันว่าประหยัดนั่น มันบ่แม่นจั่งใดเดี๋ยวนี้ มึงนอนอยู่บ้านมึงก็เอฟเสื้อผ้าสั่งนั่นสั่งนี่คือเก่า นั่นแหล้ว เว้ย กูว่านั่น นอนอยู่บ้านก็เอฟเสื้อผ้าคือเก่า เออ แล้วก็โทรสั่งนั่น แล้วก็โทรสั่งนี่ มึงบ่ใช้เงินจ่าย มึงก็โอนจ่ายคือเก่า มึงอย่ามาเว้า นอนอยู่บ้านน่ะประหยัดนั่น กูบ่เชื่อมึงดอก เขามาส่งกับข้าว โอนจ่าย สั่งโกโก้ โอนจ่าย ส่งพัสดุ เบิ่งดูแต่ละมื้อน่ะ จะว่าแปลนบ่ล่ะหน้าบ้านน่ะ กูว่ามันจำบ้านมึงได้พอแฮงไงเด้ ฮัลโหล หม่องเก่าบ่ครับ เธอ เธอ พริก เธอ พริก ห่วย เธอ มีหยังเดี๋ยวนี้ พริก พริก เออ พริกกะพริก สิว่าหยังเดี๋ยวนี้ มันบ่แม่นพริกแนวนั้น แน่ พริกหยังซั่น บักพริกหั้นแหม ข้อยตากไว้นอกซานน่ะแหม ลืมเก็บ ว้าย เจ้าเป็นบ้าติ มาปลุกคนนอนหลับนี่ เจ้าเก็บแล้วบ่ เก็บแล้วดิ ผู้ใดสิปล่อยให้มันตากหมอกอยู่หั่น โอ้ย จั่งแม่นนอนแสบคักเนาะ ซุมื้อนี่หลับดีคักเนาะเจ้านี่ เจ้าปลุกข้อยก็ดีแล้ว เมื่อกี้ข้อยฝันเห็นผีตั๊ว ห่วย ฝันว่าแนวใดล่ะเฒ่า โอ้ย ก็ฝันว่าผีใบหัวนั่นแหล้ว ว้าย ข้อยละแล่นหนีผีว่าซั่น ผีก็นำอยู่บ่เซาเด้เดี๋ยวนี้ แนมเห็นผ้าวางอยู่พอดี จับขึ้นมาได้ ว่าสิสู้กับผีคักๆ พอดีเจ้ามาปลุกข้อยก็เลยตื่นซ้ำ คันบ่ซั่นแม่นสิได้สู้กันขนาดเลย โอ้ย จะแม่นคุยคือเนาะ ปลอดภัยแล้วก็ปาซะด้ามผ้านั่น ห่วย เป็นหยังล่ะ มันเจ็บ ว้าย ลืม โอ้ คนกรุงเทพฯมาแล้วบ่ จ้า มาแล้วค่ะ เบิ่งคือจั่งจ่อยๆเนาะ อัน พอดีลดหุ่นน่ะค่ะ กินแหน่เด้อ ข้าวหั่นน่ะ อัน เจ้าก็อ้วนเนาะ จ้า หน้าก็เข้าฟ้า บ้านเฮาแดดแฮง ลดแหน่เด้อ หุ่นน่ะ ได้กินหลายๆ จ้า ผัวบ่นั่น จ้า ผัว คือสิกินเหล้าหลายเนาะ เบิ่งแหน่ จ่อยก็จ่อย อาบน้ำบ่นั่น ช่วงนี้มันหนาว อาบแหน่เด้อ จ้า ค่ะ มันสิกุย ฟังเด้อพ่อ ในฐานะที่เจ้ามีลูกสาวเป็น อสม. จั่งข้อยนี่ เขาบอกว่าคันสิไปตรวจความดันเบาหวานมื้ออื่นเช้า ให้งดอาหารเย็น เอ้า กูก็งดแล้วเลยนี่ งดจั่งใดกันนี่ดิ มึงเบิ่งเด้อ อีจำปี กูกินอาหารร้อน กูบ่กินอาหารเย็น อาหารร้อน โอ้ โอ้ย เสียชื่อเสียงในลูกเป็น อสม. เบิด เอ้า อีนี่แหม เอาไปให้จ่อย โอ้ กูเสียดายเด้อ โอ้ หยังขนาดนี้ หยังก่อ มาหยังคั่น เอ้า นัดแล้วเพิ่นมาถามแล้วก็มาหาหมอนี่ล่ะ เข้าใจว่ามาปล่อยงัวซะติ บอกให้ลดน้ำ ข้าวกับน้ำลดได้บ่ อดอาหารได้บ่ อดอาหารน่ะ ฮะ อดอาหารได้บ่ อดข้าววะติ แม่ใหญ่บ่กินจักเม็ดแล้ว อดข้าวบ่กินจักเม็ด ข้าวนั่นน่ะ กินแต่ต้มเส้นสองถ้วย บอกว่าให้อดข้าว ยังไปกินต้มเส้นอยู่ มันแล้วข้าวจะเฮ็ดได้ล่ะคุณหมอ มันแซ่บคือสิตายนี่ต้มเส้นนั่นน่ะ สะเพาะเจาะหาน้ำตาลบ่พอนั่นล่ะ เจาะอยู่ไส เจาะน้ำใจนั่นล่ะเนาะ เขาจะมาเจาะตายหยังนำคน น้ำตาลมันก็อยู่ครัวพุ้นตั๊วเนาะ โอ้ยาย บ่รู้เรื่อง เป็นบ้าเนาะ สังเกตว่าน้ำตาลขึ้นบ่ยาย ขึ้นอยู่ค่ะ น้ำตาลทราย 20 น้ำตาลปี๊บ 19 บาทค่ะ บ่ลงจักเทื่อน้ำตาลนั่น น้ำตาลในเลือดของยายพุ้นดอกค่ะ อิหยังก่อ น้ำตาลอยู่ในเลือดของยายพุ้นดอก กินข้าวกับหยังเมื่อวานเมื่อก่อนนี่ หยังก่อ กินข้าวกับหยัง กินกับลูกกับหลานนี่แหละ คันเขาบ่อยู่ก็กินผู้เดียว โอ้ย